ओ नमो श्रीगुरविपरं ब्रह्मणे गणाधिपनमस्कृत्यं नमस्कृत्यं पितामह विष्णुरुद्र शिवादेवी सरस्वतीं सरस्वती भक्त्या सरस्वतीं जय जगन्नाथ जय गुरु जगतनाथ जगन्नाथ कोटि ब्रह्माण्डर नायक ନୀଳାଚଳ ନିବାସୀ ପୁରୁଷୋତ୍ତମ କ୍ଷେତ୍ରବାସୀ ସମସ୍ତ ତତ୍ଵର ସର୍ବଶ୍ରେଷ୍ଠ ତତ୍ତ୍ୱ ଆଧାର ରୂପରେ ଉଡ଼ରାଷ୍ଟ୍ରରେ ଇଷ୍ଟଦେବ ରୂପରେ ବିଶ୍ୱକୁ ପ୍ରତିନିଧିତ୍ୱ କରୁଥିବା ଅନନ୍ତ କୋଟି ବ୍ରହ୍ମାଣ୍ଡକୁ କରୁଣାପୂର୍ଣ୍ଣ ଦୃଷ୍ଟିରେ ଅବଲୋକନ କରି ସମସ୍ତଙ୍କର ଦୁଃଖ ହରଣ କରୁଥିବା ସେ ଜଗନ୍ନାଥଙ୍କୁ ଅନନ୍ତ କୋଟି ପ୍ରଣାମ କରି ଏବଂ ସେଇ ମୋର ଗୁରୁ ରୂପରେ ମୋତେ ଜ୍ଞାନ ପ୍ରଦାନ କରିଥିବାରୁ ମନାଥ ଶ୍ରୀଜଗନ୍ନାଥ ରୂପରେ ଅନନ୍ତ କୋଟି ପ୍ରଣାମ ଜ୍ଞାପନ କରୁଛି ଏବଂ ସମସ୍ତଙ୍କର ସୁଖ ଏବଂ ମଙ୍ଗଳ କାମନା କରି ଆଜି ଆମେ ଏ ଅଧ୍ୟାୟକୁ ଆରମ୍ଭ କରିବାକୁ ଯାଉଛେ ଆମେ ପୂର୍ବ ପ୍ରସଙ୍ଗରେ ଏ ଅଧ୍ୟାୟକୁ ଯେଉଁଠି ଆମେ ଛାଡ଼ିଥିଲେ ପୁନରୁ ଆମେ ଏ ଅଧ୍ୟାୟକୁ ସେଇଠୁ ଫେରେ ଆରମ୍ଭ କରିବାକୁ ଯାଉଛେ ଆମେ ଗତ ପ୍ରସଙ୍ଗରେ ଯେଉଁ ଛାଡ଼ିଥିଲେ ଯେ ଆମେ ଯେଉଁ ପରିବେଶ ବା ଯେମିତି ବଢ଼ୁଛେ ସେଇ ଢଙ୍ଗରେ সেই পরিবেশের আমি যদি গতি করিবা এবং তাহা যদি ভালো পরিবেশটি হয়ে থা অনুকূলযুক্ত আত্মানুকূল পরিবেশ। যদি সে এবং হয়ে যদি আমাদের চরিত্র গঠনপ্রাই আমি সবুলে অন্যানু প্রেরণা বা শিক্ষা প্রাপ্ত হয়ে থাও এবং আমি জনে ভাল নিজকু হয়ে নিজ ভালোভাবে তোলি নিজে ভালরে বঞ্চি বড়ি ଆମର ପରିବେଶକୁ ସମସ୍ତଙ୍କୁ ଆମ ସାହି ପଡ଼ିଶା ଯେତେ ଅଛନ୍ତି ବା ଆମ ଦେଶବାସୀଙ୍କୁ ଯଦି ଆମେ ଦିଗ୍ଦର୍ଶନ ଦେଇ ସମସ୍ତଙ୍କୁ ସୁଖ ସମୃଦ୍ଧି ପ୍ରଦାନ କରିପାରିବା ତାହେଲେ ଆମେ ନିଶ୍ଚିନ୍ତ ଭାବରେ ଇହ କାଳରେ ଆମେ ଅମର ହୋଇପାରିବା ଏ କଥା ହେଉଛି ଚିରନ୍ତନ ସତ୍ୟ ଆଉ ଆମେ ଯେତେ ଇନ୍ଦ୍ରିୟ ସୁଖ ଲାଭ କରିବାକୁ ଯାଇ ଆମେ ଆମର ଇନ୍ଦ୍ରିୟ ସୁଖ ପାଇଁ ଯଦି ସତତ ଧାବିତ ହୋଇ ଆମେ ହିତାହିତ ଜ୍ଞାନ ଭୁଲିଯାଇ ଅଜ୍ଞାନ ଅନ୍ଧକାର ଭିତରେ ଗତି କରିବା ମୁଁ ଭଲ ଖାଦ୍ୟ ପଛରେ ଆଜି ଧାବିତ ହେଉଛି ସେ ଭଲ ଖାଦ୍ୟ ଖାଇବାକୁ ହେଲେ ମୋ ପାଇଁ ପଇସା ଦରକାର ଅଛି ଅଭକ୍ଷ ଖାଇବି ମଦ୍ୟପାନ କରିବି ଆମିଷ ଭକ୍ଷଣ କରିବି ପଶୁବଦ୍ଧ କରିବି ପ୍ରାଣୀ ହିଂସା କରିବି ମୋ ବୁଦ୍ଧି ଯଦି ସେଇଥିରେ ସବୁବେଳେ ଆଚ୍ଛନ୍ନ ହୋଇକି ରହେ ରାତି ପାହିଲେ ମୁଁ ସେଇ କଥା ଚିନ୍ତା କରେ ତାହେଲେ ମୋତେ ନିଶ୍ଚିନ୍ତ ଭାବରେ ଯଦି ମୋ ପାଖରେ ପଇସା ନାହିଁ ବା ଅର୍ଥ ନାହିଁ ମୋତେ ଚୋରି କରିବାକୁ ପଡ଼ିବ ମିଛ କହିବାକୁ ପଡ଼ିବ ବା କୌଣସି ପ୍ରକାର ଠକାମି କରିବା ବିଭିନ୍ନ ପ୍ରକାର ପ୍ରତାରଣା କରି ମୋତେ ପଇସା ଆଣିବାକୁ ପଡ଼ିବ ଏବଂ ମୋର ସେ କଥାକୁ ତ୍ୱରିତାର୍ଥ କରିବାକୁ ଯାଇ ମୋତେ ପ୍ରାଣୀ ହିଂସା କରି ପଶୁବଦ୍ଧ କରିବାକୁ ପଡ଼ିବ ଏବଂ ମୋତେ ନାନାଦି ପ୍ରକାର ଦୁଷ୍କର୍ମ ଦ୍ୱାରା ତାହା ପ୍ରାପ୍ତ ହେବ ଏବଂ ସେଇ ମନ ଭିତରେ ଥିବା ଦୁଷ୍କର୍ମ ଏବଂ ସେ ଯେଉଁ ପ୍ରାଣୀ ହିଂସା କରି ପଶୁକୁ ବଦ୍ଧ କରି ମୁଁ ସବୁ ଖାଦ୍ୟକୁ ଭକ୍ଷଣ କରୁଛି ଏହା ମୋ ଭିତରେ ମଧ୍ୟ ତା'ର ଯେଉଁ ନକାରାତ୍ମକ ଯେଉଁ ପ୍ରଭାବ ଗୁଡ଼ିକ ମୋର ମାନସିକ ନିଶ୍ଚିନ୍ତ ଭାବରେ ତାହା ପକାଇବ ତେଣୁ ଆହାର ଶୁଦ୍ଧ ସତ୍ଵ ଶୁଦ୍ଧି ସତ୍ଵଶୁଦ୍ଧ ଧୁର୍ବା ସ୍ମୃତି ସ୍ମୃତିଲାଭେ ସର୍ବଗ୍ରନ୍ଥିନାଙ୍ଗ ବିପ୍ର ମୁଖ୍ୟ ଅର୍ଥାତ୍ ଯଦି ଆହାରଟି ମୋର ଶୁଦ୍ଧି ରହିଲା ଯଦି ମୋର ଆହାର ଶୁଦ୍ଧି ଅଛି ମୁଁ ଅନେକ ସମୟରେ ଭଲ ଆହାରଟିଏ କରୁଛି କାହିଁକିନା ଶସ୍ୟ ପକ୍ୱ ପକ୍ୱ ଭୁକ୍ତ୍ୟ ସାର ନିଗୋଦତେ ରସ ରସାତ୍ ରକ୍ତ ତତ୍ଵ ମାଂସ ମାଂସାନ୍ ମେଦ ଜାୟତି ମେଦସ ଅସ୍ଥି ତତ୍ତ ମଜା ମଜାୟାଙ୍ଗ ଶୁକ୍ରସ୍ୟ ସମ୍ଭବ ଅର୍ଥାତ୍ ସେଇ ଯେଉଁ ଆମେ ଯେଉଁ ଖାଦ୍ୟ ଖାଉଛେ ତାହା ରସ ରକ୍ତ ଶୋଣିତ ବୀର୍ଯ୍ୟ ମଜା ଏସବୁକୁ ପରିପୃଷ୍ଟ ସେ କରୁଛି ଯେଉଁ ଖାଦ୍ୟର ସାରାଂଶରୁ ତେଣୁ ଯଦି ଯେଉଁ ଖାଦ୍ୟ ଖାଉଛେ ସେ ମାଂସରେ ପରିଣତ ହେଉଛି ରକ୍ତରେ ପରିଣତ ହେଉଛି ରସରେ ପରିଣତ ହେଉଛି ଆମର ହାଡ଼ ତିଆରି ହେଉଛି ମଜା ତିଆରି ହେଉଛି ସବୁ ତିଆରି ହେଉଛି ତାହେଲେ ସେଇ ଯେଉଁ ହାଡ଼ ଯେଉଁ ଜିନିଷ ତିଆରି ହେଲା ତା'ହେଲେ ସେ ସୁଧ ହେଲା କି ମୁଁ ତ ଅଭକ୍ଷ ଭକ୍ଷଣ କରିଛି ସେ ଯେଉଁ ଅବକ୍ଷର ଯେଉଁ ସାରାଂଶ ଯାହାକୁ ଭକ୍ଷ କରିବା କଥା ନୁହେଁ ଯାହା ହେଉଛି ପଶୁପକ୍ଷୀମାନଙ୍କର ଆହାର ଯେଉଁ ଆହାରକୁ ମାନେ କ୍ରୂର ପଶୁପକ୍ଷୀମାନେ କୁକୁରଟାଏ ସିଏ କ'ଣ ଭକ୍ଷଣ କରିବ ସେ ବିଷ୍ଠା ଭକ୍ଷଣ କରିବ ଗୋଟିଏ ଶୁଖର ସିଏ କ'ଣ ବା ଘୁଷୁରୀଟିଏ ସେ କ'ଣ ଭକ୍ଷଣ କରିବ ସେ ବିଷ୍ଠା ଖାଇବ ପଙ୍କରି ଲୋଟିବ ନର୍ଦ୍ଦମା ଭିତରେ ଗଡ଼ିବ ଯାଇକରି ତାକୁ ତାକୁ ସୁଖ ଲାଗୁ ତା ଭିତରେ ଆମେ ଯଦି ସେହିଭଳି ଭାବରେ ପଚାଶ ଅଢ଼ା ଖାଦ୍ୟ ଖାଇବା ବାସି ପଚାଶ ଅଢ଼ା ଅଭକ୍ଷ ଭକ୍ଷଣ ଯଦି ଆମେ କରିବା ଜୀବମାନଙ୍କର ଅବଶିଷ୍ଟାଂଶକୁ ଯଦି ଆମେ ଭୁକ୍ତ ବା ଭକ୍ଷଣ କରିବା ଆମ ଭିତରେ ପଶୁର ରକ୍ତ ଆସିବ ତ ଆମେ ଯେଉଁ ଜୀବର ପଶୁକୁ ଭକ୍ଷଣ କରିବା ବା ଯେଉଁ ପକ୍ଷୀର ମାଂସକୁ ଭକ୍ଷଣ କରିବା ସେଇ ଯେଉଁ ପକ୍ଷୀ ଭିତରେ ଯେଉଁ ସ୍ୱଭାବ ରହିଛି ଖାଦ୍ୟପେୟର ଆମ ଭିତରେ ସେଇ ସ୍ୱଭାବ ଆସୁଛି ଆଜିକାଲି କାହିଁକି ଆମେ ଦେଖୁଛେ ଅଧିକାଂଶ ଜାଗାରେ ଅଧିକାଂଶ ବ୍ୟକ୍ତିବିଶେଷମାନଙ୍କ ଭିତରେ କ'ଣ ହେଉଛି ଆମେ ତାଙ୍କୁ ଯେତେ ବୁଝିଲେ ବି ଏଇସବୁ ଖାଦ୍ୟ ଖାଉ ନାହିଁ ଏହା ଶରୀର ପ୍ରତି କ୍ଷତିକାରକ ডাক্তর বি কৌছি আমি কিন্তু সে শেষ নিঃশ্বাস পর্যন্ত রোগ কষ্ট ব্যাধি পড়ি কি তাকে সে ছাড়ু না তার কারণ কাল যেমনি গোটে কথার মনুষ্য প্রকৃতি মলে তুটে ঘুষুরি প্রকৃতি পঙ্কি লোটে আপনার ঘুষুরিকে আনিকি যেতে প্রকার বরজি বরসে দেই মানস বরজি বরসে অমেধ গ্রাস দেহে মন্দা কিনি রজ গাই গ্রাম সুগর কি হইব গাই আমি ঘুষুরিকে যেত প্রকার মর্দন করা শুয়াশিত জলে তা গাধে দেওয়া

সে পশু মান রোগ সে আমি আসুছে এক প্রথম কথা সে রোগগুড়ি আমি আসু সূক্ষ্ম এবং সে পশু মধ্যে পাশবিক চিন্তধারা বুদ্ধি না সে তা কি তাঁর ভৌণী কি পড়োশী কি তাঁর বড় কি সান ইয়ে কথা পশু আহার যেত সে পরিপাক সে পাক হয়েছে কি অগ্নিপাক হয়েছে কি না কি না সে পরিষ্কার পরিচ্ছন্ন কিছু মানতে নি আচিলে ঘাঁচ পেলাই চৰিলে তাৰ সেই বিচাৰ কৰিছে পৰিষ্কাৰ কৰিছে বাহ বনী তাক সেই খাইলে অৱিকেপ কণ কলে সিচাৰ নাই খাদ্যৰে মৈথুনৰে মৰ বিচাৰ নাই ভ্ৰমণ কৰিব বেলেগ তাৰ সিমান কেৱলে কয় পৰিষ্কাৰ পথ দি আমি যাব এইটো পিচু ৰোড পিচু ৰাস্তা এইটাৰ ঢ়েই কংক্ৰিট ৰাস্তা পিছি এইটাৰ মাৰ্বল পথৰ চটা হৈ আমি এই কথা নাই সি যি পাৰিব সেই শৈপড়ে যি বাট দিয়ে কণ্টা চণ্টা বন কাদু নদ পচি চালিবৰ বিহাৰ ভ্ৰমণ কৰিব আকৌ নিদ্ৰা আদি কোনোচিপ্ৰেকাৰ চিষ্টমেটিকা বা কোনো প্ৰকাৰ সেই মানে ইয়ে নাই আম যি শাস্তি সন্মত নাই সিধান অনুসাৰে নাই ত'লে যদি নাই ত' সেই যশুপক্ষীৰ প্ৰভৃতি দ্বাৰা যি পশুপক্ষীনে যোন প্ৰভৃতি বুদ্ধি বিধি নাই তাৰ ৰক্ত আমি যদি মাৰি তাৰ সেই মাংসক ভক্ষণ কৰিব ভক্ষণ কলে সেই যি তৰ সাৰংশস্বৰূপ মোৰ ৰক্ত তিয়াৰ হ'ব মোৰ মাংস তিয়াৰী হ'ব एवं मो भित्र मजा तिरिह सबगुडियो म ताले हे तो मोर शरीर मनिष भेक मो भिर जो शरीर मांस रक्त जो मजाले कार देखाउँ मनिस आकृतिर किन मभक्ष भक्षण गरिकरी म घुसी र मांस खाइली त्यो घुसुरी मांस मो भित्र कन् होलास होला रसर रक्त होला रक्त मांसला मासुर अस्थिर परिणत होला यी सबै धेरै मजा होला शुक्र शुणित ଆଚ୍ଛା ଶୁକ୍ର ଶ୍ରେଣୀ ତ କେଉଁ କେମିତି ନେଲେ ଲାଗେ ମୁଁ ତ ଯାହା ଏଇ ଯେଉଁ ଶରୀରର ସୁନ୍ଦର ବଳିଷ୍ଠ ଚେହେରାଟିଏ ହେଇଛି ମୁଁ ତା ଦେହରେ ଯେତେ ଚିତାଚେତନ ଲଗାଇକି ତାକୁ ଯେତେ ଭଲ ଲୁଗା ପିନ୍ଧିଲେ ବି କିନ୍ତୁ ଶରୀରର ମାଂସ ହେଉଛି ଘୁଷୁରୀର ଘୁଷୁରୀ ଖାଇଥିବା ମାଂସର ପରାକାଶଟା କୌଣସି ଏକ ନିମ୍ନ ଧରଣର ଜୀବକୁ ହତ୍ୟା କରିଥିବା ମାଂସ ଖାଇଥିବାର ଇଏ ଶରୀରଟି ସେ ମାଂସର ସାରାଂଶରୁ ତିଆରି ହୋଇଛି ମୋ ମାଂସଟା ଏଇଟା ମନୁଷ୍ୟର ମାଂସ ନୁହଁ ଏ ମନୁଷ୍ୟର ରକ୍ତ ନୁହଁ ଇଏ ଅନ୍ୟ ଜଣଙ୍କୁ ଭକ୍ଷଣ କରିଥିବା ପ୍ରାଣୀର ମାଂସ ଇଏ কিন্তু মই ফল মোৰ কথা কৈলি যে মনুষ্য জন্মৰু অমৃতৰ সম্পাদন কাংকি নম্ৰতুৰু আছিলা অনেক জন্ম পুণ্য কৰি পুণ্য ফলৰে মনুষ্য জন্ম হ'ল পুণ্য ফলত যি মনুষ্য জন্ম পাই যেতিয়া পশুপক্ষী আদি জন্মৰু অমৃত পালন কৰি নাহি মনুষ্য প্ৰথমে আছে মাতৃস্থান ক্ষীৰ পান কল ত'লে কোনটো তাৰ খাদ্য কণ শুনা জ্বাৰা নেকি তাৰ পিলাক খাদ্য মাংস খণ্ডে দেকি ঝিণ্টিকা কি পোক টাই পিলাক দেখা পাই জন্ম হ'ব আল তাৰ পিনেকৈ দিলে সাপটাই ছুঁ জন্ম হোক খাইলা পশু মারি খাইলা আউ অন্য পশু মানে বাসবিচার করি গছলা পড়ি যা সব পড়েছে আবর্জনা সব তাকে ভক্ষণ কলে কুকুর কলা ঘুষি সব কুকুর ছুঁয়া জন্ম হো সে ভিষ্ঠাভিক্ষণ করছে তা মা চাটু তা মাধ্যমে ভিস্টার গড়ি কিছু তাকে এবং করছে সে স্তন পান কলে তা সব সে তাকে সব ভক্ষণ কেন হয়েছে সে ভক্ষণ তা তো যে স্তনটি সে পান করছে ତା' ମାଆର ଶୁଦ୍ଧତା ଉପରେ ନିର୍ଭର କରିଛି ଏବଂ ମନୁଷ୍ୟ ସ୍ତନ ମନୁଷ୍ୟ ପ୍ରଥମ ଆଗ ଅନ୍ୟ କୌଣସି ଖାଦ୍ୟ ନ ଖାଇ ସେ ଆଗ କ୍ଷୀର ପାନ କରୁଛି ଅର୍ଥାତ୍ ଅମୃତକୁ ସେ ପାନ କରୁଛି ଏଇ ଯେଉଁ ଏତାଦୃଶ ମନୁଷ୍ୟ ବାଳକ ଅବସ୍ଥାରେ ମଧ୍ୟ ତା ମତି ଭ୍ରମ ହୋଇନଥାଏ ତାକୁ ସମସ୍ତେ ବାଳକଙ୍କୁ କାହିଁକି କୁହନ୍ତି ଯେ ଭଗବାନଙ୍କୁ ସଦୃଶ ପିଲା ସ୍ୱତ ପିଲାଟି କୁଟ ନାହିଁ କପଟ ନାହିଁ କାହିଁକି ତା ଭିତରେ ନାହିଁ ସିଏ କୌଣସି ଅଭକ୍ଷ ଭକ୍ଷଣ କରିନାହିଁ ସିଏ କୌଣସି ରାଜସିକ ତାମସିକ ଖାଦ୍ୟ ଖାଇନାହିଁ ସେ ସାତ୍ଵକ ଖାଦ୍ୟ ଖାଉଥିବାରୁ ଗୋଟିଏ ପିଲା ଶିଶୁ ସୁଲଭ ସେ ମିଛ କହିପାରିବନି সে কাহ ভুলে পেন যে কপটতা না ভিতরে ধীরে ধীরে কিন্তু আমি যে বড় হোচ্ছ আজ বুদ্ধি প্রাপ্ত হচ্ছে ভয় প্রাপ্ত হচ্ছে সেতু ভিতরে বৌদ্ধিক বিকাশ হওয়ার সঙ্গে সঙ্গে সে বুদ্ধি মার্জিত হো না সঠতা কপটতা বুদ্ধি ভ্রষ্ট করে দেওয়ার বুদ্ধি বুদ্ধি এমনি আসছে তার কারণ হল সেই যে মাতৃগর্ভুর যে শরীরটি পা শিশু অবস্থায় যে আমি খাদ্য গ্রহণ করে যে শরীরটি আমার ভিতরে শরীর এখানে না ଧୀରେ ଧୀରେ ସେ ଯେଉଁ ସେଲ୍ ଗୁଡ଼ାକ ଜୀବକୋଶ ଗୁଡ଼ାକ ମାଂସର ରକ୍ତର ଅସ୍ଥିର ଧୀରେ ଧୀରେ ତାଙ୍କ ସମୟ ସରିଯାଇଛି ସେମାନେ ଡେଡ଼୍ ହୋଇଯାଇଛନ୍ତି ଶରୀର ମୃତ ହୋଇକି ବାହାରି ଯାଇଛନ୍ତି ମଳମୂତ୍ରା ଆକାରରେ ଆଉ ଯେଉଁ ନୂଆ ସବୁ ଏବେ ତିଆରି ହେଉଛି ଏବେ ଯେଉଁ ଖାଦ୍ୟ ଖାଉଛି ସେଥିରୁ ତିଆରି ହେଉଛି ତେଣୁ ଆଜିର ଆଉ ସେ ଶରୀର ନାହିଁ ବାଳକ ସୁଲଭ ଶରୀର ନାହିଁ ମୋର ଆଜି ମହା କ୍ରୂରତା ହଠାତ୍ କଥାରେ ରାଗିକି ମୁଁ କାହାକୁ ମାରିଦେବା ପାଇଁ ପଶି ଜଣେ ମନୁଷ୍ୟ ହିଁ ମନୁଷ୍ୟର ଶତ୍ରୁ ହୋଇଛି ଆଜି ଜଙ୍ଗଲରେ ପଶୁପକ୍ଷୀ ନାହାନ୍ତି ଆଜି କାହାକୁ ବାଘ ଖାଇଯାଉନି ଆଜି ବିଶେଷ ଭାବରେ ସର୍ପାଘାତ ହେଉନାହିଁ

আমি মনুষ্য জীবন যে দুর্লভ মনুষ্য জন্ম তাকে কিভাবে ভাবে আমি গোটে ভালো মনুষে পরিণত করে নিজেকে গড়ি তোল্যা এবং গোটি ভালো মনুষ ভিতরে কিভাবে তার বুদ্ধি বিকাশ হব বেকর উদয় হব এবং সে ভালো বুদ্ধি বেকী মনুষ্যটিয়ে কিভাবে ভাবে সংসারক আলোক দেখব সমস্ত এবং সি যে আলোক দেখব সে আলোক পথে অন্ধারের যে মনুষ মানে রই যাই ଅଜ୍ଞାନ ଭିତରେ ଯେଉଁ ମନୁଷ୍ୟ ରହିଯାଇଛନ୍ତି ସେ କେମିତି ତା'ର ଫଲୋର୍ସ ହେବେ ଅର୍ଥାତ୍ ତା'ର ପଥକୁ ଅନୁସରଣ କରିବେ ଯଦାଚରତେ ଶ୍ରେଷ୍ଠ ଦେବେ ତର ଜନ ସଜାତ ପ୍ରମାଣ କରୁତେ ଲୋକ ତଦନୁବର୍ତ୍ତେ ଯେଉଁ ଆଚରଣ କରିବେ ମହତ ଲୋକମାନେ ବା ଜ୍ଞାନୀ ଗୁଣୁମାନେ ସତ୍ପୁରୁଷମାନେ ସତ୍ ବ୍ୟକ୍ତିତ୍ୱମାନେ ସେମାନେ ଯେଉଁ ଆଚରଣ କରିବେ ତାଙ୍କର ଯେଉଁମାନେ ସତ୍ସଙ୍ଗ ଲାଭ କରିବେ ତେଣୁ ଉତ୍ତମ ସଙ୍ଗେ ସଙ୍ଗ ସେକରେ ଉତ୍ତମ ବ୍ୟବହାର ନ୍ୟାୟରେ ସେ ତାଙ୍କର ପ୍ରୋତ୍ସାହତ ପଦ ଅନୁସରଣ କରୁ କରୁ ଜଣେ ଭଲ ମଣିଷରେ ପରିଣତ ହେବେ কিন্তু যে অসৎসঙ্গে অনেক জীবন যাপন করুক অভক্ষ ভক্ষণ করুচ আমশবর্তী হয়েছেন আমি যদি তাঁকর ফলরসহ বা তাহলে অধিকাংশ মিশিয়ে চালা বাট তাহলে আমি আমিতরে সে সংস্কার আসব আমি সে খাদ্যপেয় খাই ইয়ে পরন হব না কিন্তু এবে সময় যে সেলগুলা সব টিয়ার হয়েছে যে জীবকোষগুলা মাংস রক্ত মস্তি তৈরি আকর আয়ুষ কেতো দিন আমার ডাক্তার পচারে পঁয়চাশ দিন কি হয়ে থাকবে তা ভিতরে ইয়ে তার ভিতরে মানুষ ডেড হচ্ছে ধীরে ধীরে ফের আবে তা মাংস নূর রক্ত টিয়ারি হচ্ছে ধীরে ধীরে আমি যদি ভালো খাদ্য খাই ভাল চিন্তা করিয়া ভালো মানুষটি হওয়া আমার পুরোনা প্রভৃতি পুরোনা চিন্তা ধীরে ধীরে দূরে যুনা প্রভৃতি পুরোনা চিন্তাগুড়া কাম হচ্ছে দূরে গেলে কম হব ନା ଆମେ ଜଣେ ଭଲ ମଣିଷ ହେଇଛୁ ଆମ ଭିତରେ ଆଉ ସେ ବୁଦ୍ଧି ସେ ଚିନ୍ତା ଆମ ଶରୀର ଉପରେ ସେ ପ୍ରଭାବ କିଛି ପକାଇବୁ ଯେତେ ଯେମିତି ହିରଣ୍ୟ କୋଷି ପ୍ରହ୍ଲାଦ ଉପରେ ଯେତେ ପ୍ରଭାବ ପକାଇଲା ସେ ପରିବର୍ତ୍ତନ ହେଲା ନାହିଁ ଆମେ ଯେତେ କୃଷକମାନେ କୁଶିକ୍ଷା ଦେଲେ ଜଣେ ଭଲ ମଣିଷକୁ ଯେତେ ଖରାପ କଥା କହିଲେ ସେ ଡରିକିରି ମାଡ଼ ଖାଇକି ହୁଏତ ଥରେ ଅଧିକ କେତେବେଳେ ଭୁଲ କଥା କହିଦେବ କିନ୍ତୁ ତା ବିବେକରେ କେବେ ତା ଜାଗ୍ରତ ହେବନି ସେ ଅନୁତାପ କରିବ ମୁଁ ଯାହା କଲି ଭୁଲ୍ କାମ କଲି କାନ ଧରିବ ଏବଂ ନିଜକୁ ସୁଧାରିବା ପାଇଁ ସେ ଚେଷ୍ଟା କରିବ କାରଣ ସେ ଭୁଲ ମଣିଷ ନୁହେଁ ସେ পৰিস্থিতিৰে বাধ্য হৈ ভুল কল কিন্তু ভুল কৰিব তাৰ প্ৰৱৃতি নুহেচি আমি আজি সংসাৰ ভিতৰত কেতিয়াবা গোটেই দুইটাই ভুল কৰি দাব কিন্তু আমি জানি শুণিকি প্ৰি প্লান কৰোঁ মন ভিতৰত যে কালি সকলো মই কাহুক মাৰিবি কা অপহৰণ কৰি এই ভৰিতো আমাৰ ভিতৰত ক্ৰৰা আছে ন তু সৎ এই প্ৰভাৱ আমাক দিব যে সৎংগ মাধ্যমৰে আমি য' কথা কোৱা যে সাধু যে মন চন্দন, সাধু যে মলয় পবন সাধু মলয় পবন কাস্ট কেমন চন্দন সে করি এই যে কথি কহিলি এই যে অভক্ষ ভক্ষণ করি মনুষর প্রাপ্ত হয়ে কুসঙ্গে আমি প্রপীড়িত হয়েকি তাঁর সাগরে পড়ে পড়ি আমি যে কুমার্গতেই গতি করে করি ক্রূর হয়ে যাই পাষাণ ভাড়া তা মানে আমি কাহ আম দয়ার বিগড়িত নুহে আম আগে জন বিপদে পড়েছে আমি সেটা পড়ে যাচ্ছি তাকে দেখলে দয়া আসুনি ମୋର ପିତାମାତା ବୃଦ୍ଧାବୃଦ୍ଧି ହୋଇଗଲେଣି ବୁଢ଼ାବୁଢ଼ୀ ହୋଇଗଲେଣି ମୁଁ ତାଙ୍କ ପ୍ରତି ଦୟା ନାହିଁ ତାଙ୍କୁ ସେବା ମୁଁ କରୁନି କାହିଁକିନା ମୁଁ ଏକଦମ ରୁକ୍ଷ କ୍ରୂର ହୋଇଯାଇଛି ତାମାନେ କ'ଣ ଯେମିତି ଗୋଟିଏ ଘରେ କାଠ ଗଣ୍ଡିଟାଏ ପଡ଼ିଛି ତାର କାହାରି ପ୍ରତି କୌଣସି ଭାବନା ନାହିଁ ମୋ ମୁଁ ସେହିଭଳିଆ ହେଇଯାଇଛି ନା ମୋର ସ୍ତ୍ରୀ ପ୍ରତି ଶ୍ରଦ୍ଧା ଅଛି ନା ପିତାମାତାଙ୍କ ଅଛି ନା ପିଲାଙ୍କ ପ୍ରତି ଅଛି ମୁଁ ସ୍ୱାର୍ଥପର ହୋଇଯାଇଛି କେବଳ ମୁଁ ନିଜେ ଖାଇ ପିଇକି କେମିତି ଅବକ୍ଷ ବକ୍ଷଣ ଗୁଡ଼ାଏ କରିକିରି ମୁଁ ଜୀବନଯାପନ କରିବି ଆଉ ତାର ଯେ ବିରୋଧ କରିବା ମୋ ସାମ୍ନାକୁ ଆସେ ମୁଁ ତାକୁ ପୁରା ଜୀବନରୁ ମାରିଦେବି ନଷ୍ଟ କରିଦେବି ଦେଖ এইভাবে যে কাস্টপাশন ভেয়া যে মনুষ্যর স্বভাব হয়ে যাই পাই দয়ারে তার হৃদয় বিগলিত কেবে হো না সেই কথা কুয়া যাই যে সাধু যে মলয় পবন কাষ্টকু করই চন্দন চন্দন যেমন অত্যন্ত গন্ধযুক্ত তরল পদার্থ সুশীত চন্দনক মরাজে কাইকি চন্দনং বদন্তে নীতং পবিত্রং পা না আসনং আপদা হরে তিলকং লক্ষ্মী বসতি সর্বদা যে চন্দন শীতল প্রদান করে এই জায়গায় চন্দন মরা যায় কারণ এ হোসি মনুষ্যক এটি অ প্রজ্ঞা চক্ষু সেটি তা শীতল থা রে মনে মন যদি থা র তাহলে আমি বিচারধারা থাকে চন্দন মারা যাচ্ছে সুশীত গন্ধযুক্ত সুগন্ধ তা তাহর আসুচ আমার মনে সা্ত্বীক বাসনা যেমি আপনার দেখুন গোটিয়ে মদর গন্ধ আসুছে মদগন্ধ আটু কি মদ্য মানে যাবে সে ভাল গন্ধ আটু যাবে কি মাছটাই যেমি দুইটা মাছি অনেক মহ গন্ধরে গোটি ভালো মাছিটি বা মহ মাছিটি ପୁଷ୍ପ ଆଡ଼କୁ ଗତି କରୁଛି ସେ ପୁଷ୍ପକୁ ଦେଖିକି ତା'ର ରୂପକୁ ଦେଖି ତା'ଠୁ ମଧୁ ଲୁବ୍ଧ ଯଥାଭୃଙ୍ଗ ପୁଷ୍ପାତ ପୁଷ୍ପାନ୍ ତର ବ୍ରଜେତ ଗୋଟିଏ ପୁଷ୍ପ ଆଡ଼କୁ ସେ ଯାଉଛି କାହିଁକି ଯାଉଛି ସେ ଫୁଲରୁ ମହୁକୁ ସଂଗ୍ରହ କରିବାକୁ ସେ ଯାଉଛି ଆଉ ଗୋଟିଏ ସାଧାରଣ ମାଛିଟି ସେ କ'ଣ କରୁଛି ନା ତୁମ ଦେହରେ ବହୁ ଜାଗା ସୁନ୍ଦର ପାଉଡ଼ର ଫାଉଡ଼ର୍ ଲଗେଇକି ସଫା ହେଇକି ତୁମେ ରହିଛ ଭଲ ଲୁଗାଟିଏ ତୁମେ ପିନ୍ଧିଛ ସେ ସେଠି ବସିବନି ସେ ଖୋଜିବ ବୁଡ଼ି ଉଡ଼ିକି ଖୋଜିବ କେଉଁଠି କାନରୁ ଗଳି ବାହାରୁଛି ନାକରୁ ସିଙ୍ଗାଣି ବାହାରୁଛି ପାଟିରୁ ଲାଳ ବାହାରୁଛି କେଉଁଠି ଶୁଖିକି ରହିଛି ବା କେଉଁଠି ଗୋଟେ ବ୍ରଣ ବା କାଛକୁ ନିଆ ଘାଟା ହେଇଛି ସେ ପୂଜକୁ ଖୋଜି ତା'ପରେ ବସିବ ଆରେ ଗୋଟିଏ ମାଛି ଯେତେବେଳେ ଯାଇକିରି ପୁଷ୍ପରୁ ମଧୁ ସଂଗ୍ରହ କରିବାକୁ ଘରିବୁଲୁଛି ଆଉ ଗୋଟିଏ ମାଛିଟିଏ ଆକୃଷ୍ଟ ହେଉଛି କାହା ପ୍ରତି ପଚାଶ ଅଢ଼ା ନର୍ଦ୍ଦମା ଦୁର୍ଗନ୍ଧ ପ୍ରତି ଆକୃଷ୍ଟ ହେଉଛି ଆମେ କ'ଣ ଆମେ କ'ଣ ସେୟା କରିବା ମନୁଷ୍ୟ ହେଇକିରି ଗୋଟିଏ ନିକୃଷ୍ଟ ମାଛି ଯେଭଳି ଭାବରେ ପଚାଶ ଅଢ଼ା ଦୁର୍ଗନ୍ଧ ଆଡ଼କୁ ଗତି କରୁଛି ଆମେ କ'ଣ ସେଇଭଳି ଭାବରେ ପଚାଶ ଅଢ଼ା ଖାଦ୍ୟ ଦୁର୍ଗନ୍ଧ ଖାଦ୍ୟ ଏବଂ ଦୁର୍ଗନ୍ଧ କଥା ଅସତ୍ କଥା ଅସତ୍ ଚରିତ୍ର অসৎ ভাবনা আমি সব গতি মনুষ্য হয়েকি আমি তাহলে আমি কেমি মনুষ আমাদের মনুষ্যত উদয় কমি হচ্ছে যাকে কুয়া যে মনুষ্যত্বং মুখত্বং মহাপুরষ সংশ্রয় আমার মনুষ্যত্ব কমিটি আছে মনুষ্য আসলে দিব্য হওয়া পরে তেমন যে কথা পূর্ব যে প্রকৃত ভগবান ইয়ে ফল পুষ্প দে সন্তুষ্ট নুহ গুড়া এই দীপ জল সন্তুষ্ট হবে না ঠাকুরের বসে ঘণ্টাটা পূজা কলে সে সন্তুষ্ট নুতি কিন্তু মুতে চরিত্রবান হয়েছি মো ভিতরে দিব্যতা কে উদয় হয়েছে মনুষ্যত্ব কে মো ভিতরে উদয় হয়েছে মোৰ ভিতৰত সত্য শান্ত দয়াক্ষম যিব্য ভাৱ সবু অন্য় সত্যনিষ্ঠ হ'ব মিথ্য কথন কহা নাই পৰ উপকাৰ স্বৰ্গ মোৰৰ কেতিয়াবা উপকাৰ কৰিব ইচ্ছা অঁ তা ভিতৰত মোৰ ভিতৰত কেতিয়া শান্তি প্ৰষ্ঠা মোৰ নিজে শান্ত অনে জাগেৰে অশান্তকেশ নষ্ট কৰি শান্তি প্ৰতিষ্ঠা কৰিব ভাৱ দয়া দয়াৰ অৰ্থ জে আক ক্লিষ্ট ৰুগ্ন ব্যক্তি বৃদ্ধ ব্যক্তি মোৰ তাৰ প্ৰতিমি দয়ে তৰ সেৱা কৰি ৰুগুণৰ কেতিয়া সেৱা কৰি এই যে দয়া ভাৱ সেৱা মনপৰায়ণ এখন সত্যশানি দয়া ক্ষমা ভাৱ ক্ষমাভাৱ হ'ল যে মোৰ পাখে বহু অৰ্থ অঁ বহু প্ৰাচুৰ্য অ মই অন্য় অকলেশ নষ্ট কৰি দেই পাৰি মাৰি পাৰিবি সব কিছু কৰি পাৰিবি কিন্তু না মু ক্ষমা কৰি দে কাইলৈ সেনেকে অসৎ সি আজি খৰাব কাম কৰোঁ মই জে সৎ ব্যক্তি মোক সি মতে যোন ভি ব্যৱহাৰ কলে মই ক'ত তাক সেই ব্যৱহাৰ কৰিবি ত' মোৰ সৎপণীয়া ৰে ক'ৰ আদি অসৎ লোকক বাৰম্বাৰ সেই অসত ব্যৱহাৰ কৰোঁ তলে মই যদি মোৰ ব্যৱহাৰ বাৰম্বাৰ সৎ ব্যৱহাৰ কৰিবি তাহলে সে কম মতো ফেলে খর ব্যবহার করব তাবে ধীরে ধীরে তা মনর পরবর্তন হয়ে যাব কে সে করি মোটামুটি ব্যবহার করা এইভাবে ভাবে যে সচিব আসব যেত আত্মজ্ঞান প্রাপ্ত হব নিজ ভিতরে ভগবান সমস্ত ভিতরে দেখব সেতু তাকে কুহয বাসুদেব সর্বমর্থ সে মনুষ্য ভিতরে দিব্য জ্ঞান আসিগুলো যেত গোটি মনুষ্য ভিতরে সব দেবসুল্লভ গুণ আসব এবং দিব্য জ্ঞান আসি দিব্যতার সে পরিণত হব সেতবে তাকে ভগবান আপে সন্তুষ্ট হবেন সে যা যা প্রভু আর যাব হয়ে প্রভু দেশের এ কল্যাণ হয়ে যাও সে যে হাত মারিদে কাহ পরে তাতে আশীর্বাদ করে দেব সি তার পূর্ণ হয়ে যাবে তাকে কিন্তু আজ হোনি কারণ হোক যে অধিকারী হয়ে এবং মতো ভগবান কেইকি প্রসন্ন হো না মতো আজ কী ভগবান দর্শন দে তার মূল কারণ হোক যে মু ভগবান দর্শন করবার যোগ্যতা মোরে এপর্যন্ত হয়েমি দেখি ভগবানু মু অন্য মানুষ খর ব্যবহার করে কারণ সে ভগবান অনেক না মু যদি অন্য মানুষ অশ্লীল ব্যবহার করুচ খারাপ ব্যবহার করুচি অপহরণ করুচি নষ্ট করছি দুঃখ দে কন্ৌছি তাহলে মতো কিন্তু ভগবান দেখা দেবে কোথায় ভগবান না কিন্তু সেদিন হিরণ্য কশু ভিতরে ভগবান দেখা দে সব জায়গায় ভগবান তেমন ভগবান তাকে যে ইয়ে মতো মতো হি ভাবনা তেমন লুচি তেমন ভগবান সেটি প্রকট হয়ে আমি যদি মো স্বার্থপরে ভগবান অনেক খাইবি ভালো মো ঠাকুর

ଏଥିପାଇଁ ଗୋଟେ ବଡ଼ ଧରଣର ତପସ୍ୟାର ଆବଶ୍ୟକ ତପସ୍ୟା କାହିଁ କରାଯାଏ ତପସ୍ୟାର ଆବଶ୍ୟକ ରହିଛି ନିଜକୁ ସୁଧାରିବା ପାଇଁ ମାର୍ଜିତ କରିବା ପାଇଁ ମୋ ଭିତରେ ଥିବା କ୍ର କ୍ରୁରତା ମୋ ଭିତରେ ଥିବା ଖରାପ ଭାବନା ଦୁଷ୍କୃତକୁ ନଷ୍ଟ କରିବା ପାଇଁ ମୁଁ ତପସ୍ୟା କରୁଛି ତପସ୍ୟାର କାରଣ ନୁହେଁ ଯେ ମୁଁ କାହାକୁ ମାରିଦେବି ତପସ୍ୟାରେ ସିଦ୍ଧି ଲାଭ କରିକି ମୁଁ ଆକାଶରେ ଉଡ଼ିଯିବି ଏବଂ ସମସ୍ତଙ୍କୁ ଧ୍ୱଂସ କରିଦେବି ବହୁ ଶକ୍ତିଶାଳୀ ହେବି ଇଏ କଥା ଭାବିକି ଯେଉଁ ତପସ୍ୟା କରନ୍ତି ରାକ୍ଷସମାନେ ସେମାନେ ଧ୍ୱଂସ ହୋଇଛନ୍ତି ଯେମିତି ହିରୋନ୍ୟ ଚାହିଁଲା ମୁଁ ମରିବି ନାହିଁ ଜଳ ସ୍ଥଳ ଅନଳେରେ ମରିବିନି ମନୁଷ୍ୟ ହାତରେ ମରିବିନି ପଶୁ ହାତରେ ମରିବିନି ଘରେ ମରିବିନି ବାହାରେ ମରିବିନି ଦିନେରେ ରାତିରେ ଯେତେ ଚେଷ୍ଟା କଲା ସେ କରିବା ପାଇଁ ଯେହେତୁ ସେ କ୍ରୂଅରୋଗ ତାକୁ ଭଗବାନ ଆସି ଫେରି ଯାଏ ତା' ବାଟରେ ତାକୁ ଫେରେ ବଧ କରିକିରି ଗଲେ ନର୍ସିଂହ ଅବତାରରେ ଠିକ୍ ସେହିଭଳି ଭାବରେ ଜଣେ ଭଲ ମନୁଷ୍ୟ ତପସ୍ୟା କ'ଣ ପାଇଁ କରେ ତପସ୍ୟେ ସେ ଯେଉଁ ସିଦ୍ଧି ଲାଭ କରିଛି ଅନ୍ୟର ଉପକାର ପାଇଁ ସେ କରିଛି ମୋର ସିଦ୍ଧି ଦ୍ୱାରା ମୁଁ ସମସ୍ତଙ୍କୁ ଶାନ୍ତି ଦେବି ମୋ ସିଦ୍ଧି ଦ୍ୱାରା ମୁଁ ତାହରେ ହସ ଫୁଟାଇବି মো সিদ্ধি দ্বারা তার দুঃখ ক্লেশক দূর করি মো সিদ্ধি দ্বারা মু করি মুবে আসে নিধি লাভ করি অনেক ক্ষতি করবেন সে আমি দেখি যেতে রাক্ষস মান কথ লেখা হয়েছে অশ্রু মান কথা লেখা হয়েছি সে বহু উগ্র তপস্যা করে সিদ্ধি লাভ কলে কি ব্রহ্ম বর পালা কি শিব ঠুড় বর পালা এসব বর পা সে বর পা কে কে সব ধ্বংসপ্রাপ্ত হলে নিধন হলে কারণ যে তাঁর সেই যে বর হাসল করেছেন স্বার্থ প্রভাব তাঁর রক্ত তাঁর মাংস তাঁর বীর্য তাজ সবুক হোচি আশুরী স্বভাব তো ভাল বুদ্ধি তাঁর দেখাও না ইন্টরনালি ভিতরে ছুপিকি রয়েছে মুদি লাভ কে স্বর্গ জয় করি ইন্দ্রপদক নেবি মুর ভাঙ্গি দেবী মুবী মু পূজা পাবি এই যে আশুরিক গুণগ রক্ষি মন ভিতরে যে সিদ্ধি লাভ করছেন সে সিদ্ধি বিফল হয়েছে কিন্তু প্রকৃত সিদ্ধি দিব্য জ্ঞান হাঁচি কণ যে প্রভু মতো শক্তি দিও মই সাধাৰণ মনুষ্য মই কাহিছে উপকাৰ কৰি পাৰ নে মোৰ পাখেৰে অৰ্থ নাই মোৰ শৰীৰৰ বল নাই মোৰ পাখে বুদ্ধি বিচাৰ ঠিক আছো নহয় প্ৰভু মতে সামৰ্থ্য কৰি দিয় যেতিয়া জনমং কাৰ্য কৰি পাৰিবি মোৰ দ্বাৰা যেতিয়া অনেক ভাল কাম হৈ পাৰিব মোৰ ভিতৰত ভাল বুদ্ধিৰ উৰ্্বেগ হ'ব আৰু যি কথা চাহবি প্ৰভু মতে এই দিয়ক সেই ভাল কাম সব কৰি চালিবি হে প্ৰভু মোৰ ভিতৰত যেতিয়া মন্দ গুণ অতি সব তুমি নিযা তুমি সেই মতে দিব্য গুণগুড়ক প্ৰদান কৰ এই ভাল ভাৱে যি মনুষ্য ভাৱনাখ আগে ভগৱান পাতি যিব সেইটো প্ৰথম ৰূপ আগে সন্তুষ্ট ভগৱান কাংকি যে ইয়ে গোটেই মনুষ্য তাৰ নিজপেই মতেনা কৰো নহয় সেই আছে জনমংগল বা জগতমংগল কৰিব আছে প্ৰথম ৰগৱান তাক সন্তুষ্ট দেখিব আৰম্ভ কৰে সি ভগৱানৰ প্ৰাৰ্থনা জপ য়ান এইবোৰ কৰো কৰো তাৰ ভিতৰত ভগৱান ধীৰে ধীৰে ফুটি উঠিব ভগৱানক অংগীকাৰ কৰি নেব আৰু দিন সমৰ্পিত কৰে প্ৰভু মোৰ বুলি কিছু নাই

ଆଜି ସତ୍ସଙ୍ଗରେ ଆମର ଆଲୋଚନା ଭିତରେ ଆହୁରି ତ ଏମିତି ଆଲୋଚନା ଚାଲିବ ତେଣୁ ଆମେ ଯଦି ଭଗବାନଙ୍କ ପାଖରେ ପ୍ରକୃତ ଶରଣାଗତ ହେବାକୁ ଚାହୁଁଛେ ଇଏ ସତ୍ସଙ୍ଗ ଶୁଣି ଯଦି ଆମକୁ ଭଲ ଲାଗୁଛି ତାହେଲେ ଆପଣ ଅନ୍ୟମାନଙ୍କୁ ଡାକନ୍ତୁ ପାଖରେ ବସାନ୍ତୁ ଇଏ ସତ୍ସଙ୍ଗ କଥା ଶୁଣନ୍ତୁ ଏବଂ ଆପଣ ଇଏ ସତ୍ସଙ୍ଗରେ ନିଜେ ଲାଭ ପାଇବା ସହିତ ଅନ୍ୟମାନଙ୍କୁ ଆର ଉପାଦେତା ବିଷୟରେ ଆପଣ ବୁଝାନ୍ତୁ ଏବଂ ଯେଉଁ ସମୟରେ ସତ୍ସଙ୍ଗରେ ବସୁଛନ୍ତି ଧୀର ସ୍ଥିର ଚିତରେ ବସନ୍ତୁ ଏବଂ ଇଏ କଥା ଶୁଣନ୍ତୁ ମୁଁ କହିଛି ବାରମ୍ବାର ଯେ ଏ ସତ୍ସଙ୍ଗର ପ୍ରୟାସ निजर मान सम्मान प्रतिष्ठा प्रतिष्ठापाई नुहेँ बा निजर पाण्डित्य देखापा नुहेँ य सत्सङ्ग हेर्छ आपरी भगवान् डाकुछु जोका सम सु सुखी न भवन्नु आपण म जीवन धन्य हौ मङ्गलमय हौ आप सच्चरित्रवान हुँदो सर्वे भवन्तु सुखिन ओम शान्ति ओम शान्ति ओम शान्ति